วันนี้วันที่ 9 นะ บางคนนี่ยืมหมู่เลย แม่นบ่ เออ นั่น แม่ใหญ่ขวัญเรือนตอบก่อนหมู่เลย แม่น เพิ่นว่า มันจะต้องมีทุนครับ กินอิ่มนอนอุ่นทุนมี หนี้หมด แม่นเฮามาหมดหนี้ เฮามาเพิ่มหนี้ ว่าติ ฮะ หมู่แม่ขาวนี่มาเพิ่มหนี้ คือมาหมดหนี้ เออ โยมที่มา ใสล่ะ พ่อใหญ่เก่า วิไสเกต นั่งอยู่ไส บ้านเพกเด้อน่ะ พ่อใหญ่เก่า วิไสเกต เป็นแฟนรายการของอาตมา มานำเสียงวิทยุ เพราะว่าลาวอยู่ตำบลหนองบัว ลาวบ่ได้อยู่ตำบลแตน มื้อนี้คิวของตำบลแตนมาเลี้ยงอาหาร ท่านมาเพราะท่านมีทุน ฉะนั้นคนเราสำคัญที่สุดคือกินอิ่มจะต้องนอนอุ่น ทุนมี หนี้หมด ข้อต่อมาสดชื่น นั่นคือความสุข เหี่ยวโตบโซบนี่เลย ให้ไปปฏิบัติเบิ่งเปียง โอ้ย สิไปจั่งใดบ่เบิ่งแน่ คนสิตายเพราะแฮง เพิ่นว่าตั๊ว คันสดชื่นยืนห่าวดองๆ อยู่นั่น เออ เป็นตาไปนำเขาได้แน่ ฉะนั้นกินอิ่มนอนอุ่น ทุนมี หนี้หมด สดชื่น และคนที่จะได้ทำดีต่อไปคือต้องยืนได้ มันบ่มีผู้ใดที่นอนแลงแงง แล้วสิไปปฏิบัติธรรมเอามรรคผลได้ แม้แต่รักษาศีลก็รักษาบ่ได้ โยมแนมเบิ่งอาตมาเด้อ ปีนี้เป็นหยังจั่งนั่งจั่งซี้ เทศน์เป็นหยังจั่งคือนั่งจั่งซี้ สังขารมันบ่ให้ความร่วมมือแล้ว ปีนี้อายุครบ 60 ปีพอดี เก้ามาอยู่นำได้ 15 ปีแล้ว เออ มันบ่ทันพอ 10 นี่มันส่งสัญลักษณ์ขึ้นมา มันปูด มันบวมขึ้นมาในคอในหยัง คันนั่งพับเพียบ โอ้ย จะแม่นทรมานนานโดน ฉะนั้นทำยังไงจะพ้นทุกข์กับสิ่งเหล่านี้ได้ คำของหลวงพ่อพุทธทาสที่ทำให้ผมต้องมาหยิบหนังสือเล่มนี้ขึ้นมาอ่านอีก ใครยังไม่เคยอ่านลองไปอ่านนะครับ ผมถวายความรู้แก่พระสงฆ์ หนังสือเล่มนี้ราคาแค่ 29 บาท เขาเอามาทำเป็นแจกในงานศพแม่ของเขานี่ คุณยายกุ้ม มุสิกะ บ้านสำโรง ตำบลแจนแวน อำเภอศรีณรงค์ ผมถามพระครูโอภาส ท่านบอก โอ้ ผมแหละเป็นคนออกแบบให้เขาเอง เขาอยากได้หนังสือธรรมะไปแจกในงานศพแม่เขา ผมก็เลยแนะนำว่านี่คู่มือมนุษย์นี่ ถ้าเราซื้อเยอะเล่มละ 20 บาทเอง อ่ะ เงิน 20 บาทสามารถให้ปัญญาคนได้ พออ่านไตเติ้ลปั๊บ คนเป็นทุกข์นี่นะ ระดับมหาเศรษฐีที่ประเทศอังกฤษครับ มีทรัพย์มากถึงแสนโกฏิ ไม่ใช่น้อยเลยนะ มีโรงงาน มีบริษัทเยอะแยะมากมาย แต่กำลัง